ดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มื้อนี้มาพบกับสองสาวหัวนอนนี่คือเก่าพี่น้อง คนเก่าคนเดิมนะคะ เพิ่มเติมคือความแซ่บ มื้อนี้ได้อีหยังสู่พี่น้องกินว่าติค่ะ ได้หมกไก่ค่ะ หมกตรงอันน่องมันเนาะพี่น้อง หมกไก่แล้วก็แจ่วบอง แล้วก็ไส้กรอกย่างนิดนึงค่ะ ผักกะสิมีอันแตงกวา ผักกาดคอส หอมแดง ข้าวเหนียวเด้อพี่น้อง ข้าวเหนียวมื้อนี้ มาค่ะพี่น้อง อยากกินหมกไก่ใส่ผักชีลาวเนาะ อยากบอก ย่างให้แฟน แจ่วบองพี่เพิ่นเอามาฝากค่ะ มันไม่แซ่บพี่น้อง อาหารสามัญเฮาเนาะ หมกแบบลาวๆ บ้านเฮา หรือว่ามันอกไก่เลยค่ะ อิหยังก็ล่ะ ตรงใต้อัน ใต้ท้องมันค่ะพี่น้อง มันก็เลยมีมันพร้อมเนาะ แซ่บอยู่ เอาส่วนนี้มาหมก เอาที่เล่า หุงข้าวเนาะ เดี๋ยวมีวิธีเฮ็ดให้เด้อค่ะ ไส้กรอกเยอรมัน สาวนอนก็ขอขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ จังใดก็อย่าถิ่มอย่าปะกันเด้อพี่น้อง ฮักกันน้อยๆ แต่ฮักกันไปโดนๆ เนาะ จังใดก็ขอบคุณมากค่ะพี่น้อง มาเจอกันคลิปหน้าว่าสาวนอนจะพาเฮ็ดหยังกินหยัง จังใดก็ถ้ากินบ่สุภาพ เว้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้อง เจอกันคลิปหน้าค่ะ ขอบคุณมากค่ะ บ๊ายบาย